శ్రీ గురుభ్యో నమః. శ్రీ గురునామావళి. ప్రతి నామానికి ముందు గురునాథాయ నమః, ఓం ఐం హ్రీం శ్రీం అని చెప్పుకోవాలి. సజ్జోజాతాయ నమః, బ్రహ్మణే గురులింగాయ నమః, మూలాధార స్వయంభువే నమః, మహాగణపతయే నమః, వామదేవాయ నమః, నారాయణ గురు సిద్ధాయ నమః, స్వాధిష్టానవాసినే నమః, బాలసుబ్రహ్మణ్యాయ నమః, అఘోరాయ నమః, రుద్రాయ గురుదేవాయ నమః, మణిపూరకాయ నమః, చండీశ్వరాయ నమః, తత్పురుషాయ నమః, ఈశ్వరాయ నమః, వక్షస్థలవాసినే నమః, శ్రీకృష్ణాయ గోపీ వల్లభాయ నమః, ఈశానాయ నమః, దిగంబరాయ నమః, విశుద్ధిచక్రస్థాయ నమః, దత్తాత్రేయాయ నమః, కామాగ్నిమండలాయ నమః, సూర్యాక్షితేజసే నమః, చంద్రామృతశ్రావాయ నమః, కామఖళానాథాయ నమః, ప్రకటయోగినీనాథాయ నమః, గుప్తయోగినీనాథాయ నమః, గుప్తతరయోగినీనాథాయ నమః, సంప్రదాయయోగినీనాథాయ నమః, కులోత్తీర్ణయోగినీనాథాయ నమః, నిగర్భయోగినీనాథాయ నమః, రహస్యయోగినీనాథాయ నమః, అతిరహస్యయోగినీనాథాయ నమః, పరాపరాతిరహస్యయోగినీనాథాయ నమః, సర్వయోగినీపీఠాచకాయ నమః, సర్వయోగాభిషక్తలింగాయ నమః, శ్రీమహామండలాధిపతయే నమః, ప్రకృతిలింగాయ నమః, అహంకారలింగాయ నమః, బుద్ధిలింగాయ నమః, మనోలింగాయ నమః, త్వక్లింగాయ నమః, చక్షుర్లింగాయ నమః, శ్రోత్రలింగాయ నమః, జిహ్వాలింగాయ నమః, ప్రాణలింగాయ నమః, వాక్లింగాయ నమః, పాణిలింగాయ నమః, పాదలింగాయ నమః, పాయులింగాయ నమః, ఉపస్థలింగాయ నమః, శబ్దలింగాయ నమః, స్పర్శలింగాయ నమః, రూపలింగాయ నమః, రసలింగాయ నమః, గంధలింగాయ నమః, ఆకాశలింగాయ నమః, వాయులింగాయ నమః, వహ్నిలింగాయ लिङ्गाय नमः। सलिललिङ्गाय नमः। भूमिलिङ्गाय नमः। मायलिङ्गाय नमः। कलालिङ्गाय नमः। अविच्यलिङ्गाय नमः। नियतिलिङ्गाय नमः। पुरुषलिङ्गाय नमः। शिवलिङ्गाय नमः। शक्तिलिङ्गाय नमः। सदाशिवलिङ्गाय नमः। ईश्वरलिङ्गाय नमः। शुद्धविद्यालिङ्गाय नमः। प्रज्ञानं ब्रह्मलिङ्गाय नमः। अयमात्मा ब्रह्मलिङ्गाय नमः। तत्त्वमसि लिङ्गाय नमः। अहं ब्रह्मास्मि लिङ्गाय नमः। सोऽहं लिङ्गाय नमः। श्रीगुरुलिङ्गाय नमः। परमगुरुलिङ्गाय नमः। परमेष्टि गुरुलिङ्गाय नमः। सूर्यमण्डलाधिपतये नमः। सोममण्डलाधिपतये नमः। कुजमण्डलाधिपतये नमः। सौम्यमण्डलाधिपतये नमः। गुरुमण्डलाधिपतये नमः। शुक्रमण्डलाधिपतये नमः। शनैश्चरमण्डलाधिपतये नमः। राहुमण्डलाधिपतये नमः। केतुमण्डलाधिपतये नमः। नक्षत्रमण्डलाधिपतये नमः। राय नमः। आग्नेये नमः। यमाय नमः। दये नमः। वरुणाय नमः। वायवे नमः। कुबेराय नमः। ईशानाय नमः। समयाचारनिधये नमः। कौलाचारनिधये नमः। सर्वाम्नायाधिदेवाय नमः। सदादारसेविताय नमः। श्रीराजराजेश्वरि प्रियाय नमः। श्रीचक्रप्रियबिन्दुतर्पणप्रियाय नमः। श्रीरहोयागाचिताय नमः। श्रीमहारुद्राभिषिक्तलिङ्गाय नमः। श्रीमोक्षसाम्राज्यसिद्धिदाय नमः। श्रीदेवीपुरनिवासाय नमः।